가정의 달입니다. 5月は家庭の月です。 그리고 오늘은 일본에서는 어머니의 날, 한국에서는 어버이날입니다. そして今日は日本では母の日、韓国では父の日です。 가정의 어머니가 신앙으로 굳게 서 있으면 가정은 다 복음화되고 렘넌트는 서밋으로 응답받게 됩니다. 家庭でお母様が福音でしっかりと立っていれば、子供たちはレムナントになり、そして家庭福音化、世界福音化が成し遂げられます。 정말 어머니들이 특별히 더 은혜 받으시고 힘을 얻고 영적인 힘이 있기를 바랍니다. 今日はお母様方が特に豊かな恵みを受けて、霊的に力強くなることを願います。 이 3부 예배는 237 전 세계 나라가 동시에 예배를 함께 여러 나라 분들이 참가하고 있습니다. またこの三部礼拝には237カ国のさまざまな国の方々が一緒に参加して捧げています。 우리 나고야만 해도 뭐 중국분, 필리핀 분들, 인도네시아 분, 네팔 분, 아무튼 여러 분들이 나라 분들이 지금 함께 예배드리고 있습니다. 名古屋教会だけでも中国の方、フィリピンの方、ネパールの方、インドネシアの方々など多様な国籍の方々が共に参加してい 또 ます。 각 지교회도 여러 나라 분들이 계시고 また各地教会にもいろんな国々の方々がいらっしゃいます。 또 멀리 뭐 호주에서도 한국에서도 여러 군데에서도 예배를 같이 드리고 있습니다. また今オーストラリアでも韓国でも一緒にライブ放送を見て礼拝をしています。 또 오늘은 오주 목사가 센다이 교회에 가서 예배드리고 있고 또 슬기 목사와 또 온시 히로미 장로님이 동경교회에서 같이 예배드리고 있습니다. また今日は大津牧師が仙台教会で一緒に礼拝をしていますし、また剣牧師と大西博美長老が東京教会で一緒に礼拝をしています。 우리 교회는 정말 일본을 대표해서 세계복음화에 할 사명을 가지고 있는 교회입니다. このように私たちの教会は日本を代表して世界を福音化するという使命を持った教会です。 정말 선교하는 나라가 되면은 선교하는 교회가 있으면은 그 나라는 하나님 축복가 있어요. 宣教する教会があれば神様はその国を祝福します。 한국에 아무것도 없었습니다. 옛날에는 진짜 가난하고 힘든 나라였어요. 例えばかつての韓国は本当に貧しくて大変な国でした。 얼마나 유생이 나쁘냐면은 외국 사람들이 오면은 특히 선교 사람들이 오면은 6개월 이내에 가족이 한 명이 죽어야 합니다. 衛生も良くなくて、欧米諸国から宣教師一家が来たら6ヶ月以内に家族の一人が病死してしまうというほどでした。 그렇게 가난하고 정말 형편없는 나라가 지금은 세계에서 뭐 손가락 안에 드러난 나라가 됐어요. そのように貧しくてまた大変な国だったんですが、宣教をした結果、今では世界でも指折りの国になっています。 세계 선교하면은 축복한 하나님이. このように世界宣教をすれば神様が祝福なさるということが分かります。 이번에 한국에 대통령 선거를 하는데 그 두 후보가 다 예수 믿는 분들입니다. この度韓国では大統領選挙が行われますが、候補者2人ともがクリスチャンです。 그 정도로 한국은 예수 믿는 사람이 많아요. それくらいに韓国はイエス様を信じる人がたくさんいます。 그러니까 뭐 정말 북한이 주도할 수가 없는 거죠. ですから北朝鮮も攻めてくることができません。 우리 일본이 정말 우리 복음 선교회가 세계 복음 한다면 일본이 지진이 일어날 이유가 없습니다. 同じく私たち福音宣教協会がこの日本で宣教をするならば、日本に災いは地震は起こらないでしょう。 근데 사람들이 예수를 안 믿는 이유가 잘 모르는 이유가 내가 왜 고통이 오는가에 대한 답을 교회가 주지 못하고 있기 때문에 그렇습니다. ですがどうして人々がイエス様を信じていないのかというと、なぜ自分が苦しいのかという理由を教会が提示することができていないからです。 왜 지금 고통이 있고 왜 이제까지 고통이 있는가? どうしてこれまで苦しみがあり今も苦しんでいるのか、そこに対する回答です。 앞으로도 계속 이 고통이 오는 이유를 말해야 합니다. これからも苦しみは来続けますが、なぜそうなのかという理由と答えを提示できないといけません。 유일한 문제가 인간에게 있습니다. なぜなら唯一の問題が人間にはあるからです。 하나님은 인간을 완벽하게 창조했습니다. 神様は人間を完璧な存在として創造されまし 모든 た。 축복을 다 주었습니다. すべての祝福をくださいまし 딱 た。 하나만 약속으로 지켜라. ですがその条件としてただ一つだけ約束を守りなさい。 그 약속을 어기면 정령 죽으리라. その約束を破ると必ず死ぬ、
그 약속은 어려운 약속이 아니었어요. 선악을 알게 하는 나무만 따먹지 마라. その約束は難しい内容ではなくて、ただ善悪を知る知識の木の実を取って食べてはならない。 즉 하나님과의 관계를 지키라는 거죠. つまり神様との関係を守りなさいということです。 하나님과 관계가 끊어지면 인간은 죽는다는 것을 말합니다. 神様との関係が壊れてしまったら人間は死んでしまうということを表しています。 그런데 마귀가 창세 3장 사건을 일으켰습니다. ですが悪魔が創世記3章の事件を起こしました。 뱀이란 것은 그 마귀를 말합니다. 계시록 12장 9절에 創世記3章に出てくる蛇というのは動物のことではなく、黙示録12章で指し示すように悪魔のことを意味しています。 그 마귀가 인간을 유혹했습니다. 悪魔が人間を誘惑します。 그래서 그 속아서 그 마귀의 말 듣고 선악을 알겠는 나무 따먹고 마귀 종이 되고 말았습니다. その誘惑に騙されて善悪を知る知識の木の実を取って食べ、悪魔の奴隷になってしまいました。 그래서 인간은 마귀의 노예 생활을 하고 있어요 지금. ですから実のところ人間は悪魔の奴隷生活をしているのです。 그래서 구원받아야 합니다. ですからそこから救われないといけません。 마귀가 있습니다. 悪魔は存在していま 마귀의 す。 노예가 되어 있어요. 悪魔の奴隷になっています。 그 마귀의 종로를 하고 있는 겁니다. 悪魔の奴隷として今生きているのです。 그걸 원죄라고 합니다. これを現在と言います。 마귀의 종노릇이 뭐냐면 자기 중심, 내가 하나님이 되어서 사는, 내가 하나님이 되려고 하는 것이 인간의 모든 본능 속에 있습니다. 悪魔の奴隷となっている証拠として人間は誰でも自分中心、自分が神になろうとするこのような思いが誰にでもあります。 에고이즘이라는 게 다 인간에게 다 있어요. エゴイズムというのが人間は誰にもあります。 그리고 이 창세기 6장에 타락 중심, 다 사람이랑 타락하려고 해요. そして創世記6章にもあるように誰もが快楽に溺れやすいです。 그리고 뭐 성공을 하려고 하는데도 목적이 뭐냐? 자기 이름을 위해서, 자기를 위해서 성공. また創世記11章にあるように誰もが成功を目指しますが、それは何のためかというと自分の名を高く上げるためです。 하나님의 영광을 위해서, 하나님 나라를 위해서 성공했다. 그런 불신자는 없어요. 神様の栄光や神の国のために成功したい、そんな思いは未信者にはありません。 그래서 그 마귀의 종로를 하니까 고통 계속 오는 겁니다. このような悪魔の奴隷の生き方をしているので苦しみが続きます。 마귀는 자기 종로 열심히 할수록 더 고통을 줍니다. 悪魔はこの悪魔の奴隷らしい生き方をすればするほどますます苦しみを与えます。 우상을 내려서 열심히 섬길수록 고통이 온다니까. 例えば偶像崇拝を熱心にすればするほど苦しみがきま 뭐 す。 타락을 막 할수록 진짜 마약 같은 건 막 타락을 해보세요. 사람이 완전히 영육간에 다 피폐해져 버립니다. 堕落すればするほど、例えば薬物などがそうですが、すればするほど霊肉ともに完全に疲弊してしまいます。 뭐 자기 명예 위해서 성공을 위해서 뭐 할수록 고통이 옵니다. 自分の名誉や成功のために走れば走るほど苦しくなります。 근데 그걸 못 받아나가요. ですが、そこから抜け出すことができません。 사람은 그 세 가지 속에 있어요. 誰もがこの3つの中のどれかに溺れています。 그걸 사탄이 갖다 준 그 덫이라고 해요. 덫. これが悪魔の与えた落とし穴であるわけです。 그래서 고통이 계속 오는 거예요. この落とし穴にはまって苦しみが続きます。 3대, 4대까지 멸망받습니다. 3代、4代先まで滅びます。 그것을 성경에만 얘기해 주고 있어요. これが本当の問題であることを聖書だけが解き明かしています。 통일교는 거짓말을 하죠. 창세 3장 사건을 거짓말로 합니다. ですが、例えば統一教会の場合はこの創世記3章に対して嘘をついています。 어떻게든 이 창세 3장 사건만 제대로 모르게 합니다. 悪魔サタンはとにかくどんな手を使ってでも人間の本当の問題が創世記3章であることがわからないようにしています。 불교는 뭐 윤회계 때문에 전생에 나쁜 일을 많이 해서 업보로 이렇게 고통이 왔다 이렇게 얘기합니다. 例えば仏教の場合は生まれ変わる前の前世の業があるから今こんなに苦しんだ、だから来世を良くするために今頑張りましょうと言います。 불행한 일이 벌어지면 전생에 업보가 있어서 그렇다 그렇게 다 얘기해요. 何か不幸なことがあればそれは前世の業であると言います。 거짓말을 하는 거예요. そのような嘘を言って別の理由をつけようとします。 정확한 이유는 정말 유일한 이유는 문제는 이 창세 3장 사탄입니다. ですが本当の理由は、本当の唯一の問題は創世記3章にあるこの悪魔です。 내가 그 종로를 하고 있는 거예요. 自分がその悪魔の奴隷になっていることで 내가 す。 마약을 한다면은 내가 좋아서 하는데 이걸 끊어야 하는데 그렇게 못 끊어져요. 例えば薬物などがそうで、これをやめなければならないと頭では分かっていますがやめることができません。 내가 그 지금 문제 속에 있다면은 이거 내가 노력으로 해보겠다 안 됩니다. またこういった問題に溺れている、そこから抜け出そうと誰もが思いますが自分の
頑張りでは抜け出せないでしょう。 정말 이 문제가 원인이 마귀란 걸 알고. そこで問題の本当の原因、唯一の問題が悪魔であることを知って、 근데 그 마귀 종로를 하고 있어요. そして悪魔の奴隷になっていることに気づくべきです。 그걸 인정할 때 해결돼요. そしてこれを認めるときに本当に解決されます。 그 두 번째, 그래서 유일한 해답이 바로 그래서 하나님은 그리스도를 보내주시겠다. なぜなら二つ目、唯一の答えがあるからです。この悪魔が存在しているので、神様はその唯一の答えであるキリストを使わせてください 근데 ました。 그리스도는 바로 하나님 자신이십니다. このキリストは神様ご自身でもありま 하나님 す。 자신이 여자의 후손 되신 그리스도로 오시겠다. 神様ご自身が女の子孫であるキリストとして来られる。 그게 구약의 약속입니다. これが旧約聖書の約束です。 아무도 그리스도의 일을 할 수 없어요. 誰もキリストの働きはできません。 마귀의 머리를 깨뜨릴 일은 누구도 할 수 없는 悪 일입니다. 魔の頭を打ち砕くというキリストの働きは誰にでもできるものではありません。 마귀 종로를 한 그 죄를 해결해 줄 수 있는, 용서해 줄 수 있는 분은 오직 하나님 자신뿐이에요. 悪魔の奴隷の生き方をしてきた私たちの罪を許すことができるのはキリストにしかできないこと 두 です。 가지를 일을 위해서 하나님이 오셔서 십자가에 죽으시고 반드시 죽으시고 부활을 하셔야 합니다. 悪魔を打ち砕き奴隷として生きてきたこの罪を許すこの2つの働きをするためには神様である方が人となってこの世に来られ私たちの代わりに死んで復活しなければなりません。 그리고 창세기 3장 15절이 바로 원복음. ですからこ 처음 のことを 복음입니다. 一番最初に示した創世記3章15節が原福音です。 영어로 프로토 에반제림이라고 합니다. 英語でプロトエヴァンゲリンと言います。 프로토스라는 그리스 말에서 헬라 말에서 나온 말입니다. プロトスというギリシャ語から出てきた言葉です。 처음이란 말. 最初の、一番最初のという意味です。 하나님이 성경은 복음 얘기인데 그리스도 얘기인데 처음 그리스도가 어떤 분인가를 어떤 분으로 오신가를 알려주셨어요. この聖書はすべてキリストに対する約束の話ですが、一番最初にそのキリストとはどんな方なのかを指し示したのがこの創世記3章15節です。 여자의 후손이 뱀의 마귀의 머리를 통을 깨뜨릴 こう 것이다. 書いてあります。女の子孫が悪魔の頭を踏み砕く。 그래야 우리가 해방됩니다. そしてこそ私たちが解放されるからです。 그리고 우리가 마귀 종로를 했던 그 죄를 없애기 위해서 다 감춰 주시기 위해서 가죽옷을 입혀 주셨어요. そして私たちが悪魔の奴隷として生きてきたそのすべての罪を覆い隠すために皮の衣を着せてくださいました。 그게 제사장으로 오실 그리스도. これが祭司として来られたキリスト。創世記3章21節です。 참 왕으로 오셔서 마귀의 머리통을 깨뜨리고 참 제사장으로 오셔서 우리 모든 죄를 없애게 주셨다. 誠の王として私たちを苦しめていた悪魔を打ち砕き、誠の大祭司として私たちのすべての罪を許してくださいました。 그걸 알고 믿는 것이 구원이에요. このことを信じて受け入れることが救いです。 특별히 창세기 3장 15절 여자 후손이 오실 것을 믿고 기다렸던 사람들이 최고의 하나님의 축복을 받은 사람들입니다. 特に聖書を見てみると、女の子孫キリスト、王なるキリストを信じた人たちが素晴らしい祝福を受けていることがわかります。 아브라함이 그걸 믿었어요. アブラハムもこのことを信じました。 여자의 후손이 오실 것이다. 女の子孫が来られる。 그걸 나를 통해서 우리 가문을 통해서 오실 것이다. 私の家系を通して女の子孫が来られる。 믿을 정도가 아니라 완전히 거기에 인생을 걸었어요. このことを信じるだけではなく、この約束の成就のために人生をかけました。 가나안 땅에 가라. カ 완전히 ナン 인생을 の地 걸었어요. に行きなさいという命令にそのまま従います。 자기 가문을 통해서 오시려면 가나안 땅에 가야 해요. なぜなら自分の家系を通して女の子孫が来られるためには私がカナンの地に行かなければならないから。 기적적으로 100살의 아들을 주었어요. その約束にオールインするアブラハムに神様は奇跡的にアブラハムが100歳の時に息子を与えま 또 す。 이번에 그 100살에 대해서 받은 아들을 또 바치라고 했을 때 ですがその後やっと100歳で授かった息子を生贄として捧げなさいと言われます。 모리아산에서 바쳤단 말이에요. モリアの山で捧げなさいと。 왜냐하면 오실 메시아가 자기 자손을 통해서 올 건데 이 아들이 죽으면 못 오니까 그것은 시험이라고 알았어요. ですが 하나님 アブラハム 나의 は 믿음을 시험 못 시려고. アブラハムはためらわずに捧げました。なぜなら自分の家系を通して必ず女の子孫は来られる。だから自分の息子が傷つくはずがない。これはあくまでも神様がくださった試練なんだということを見通したわけです。 내가 만약에 죽인다 하면 하나님이 사냥할 것이다. もし私が息子を殺してしまったとしても神様は蘇らせてくださる。 그런 믿음이었어요. そこまでの信仰がありました。 완전히 올인했습니다. 完全にオールインしたわけです。 그러니까 그 메시아가 오신 거예요. ですからそのアブラハムを通して実際に女の子孫メシアが来られました。 근데 그런 믿음 가진 사람이 사라지고 말았습니다. ですがそのような信仰の持ち主がいなくなってしまいます。 그러니까 다시 사단의 종이 됐어요. その結果再び悪魔の奴隷になってしまいました。 그때 모세를 불러서 하나님이 양을 잡아서
피를 발라라. その時に神様がモーセを選び出します。そして女の子孫を意味する子羊の血を流しなさい。 그 양은 피는 바로 오실 메시아를 말합니다. この子羊の血というのはこれから来られるメシアのことを表していま 피를 す。 바른 날 그날 애굽의 신들이 다 깨졌어요. 子羊の血を塗った瞬間、その時エジプトの奴隷から完全に解放されました。 파로가 완전히 손을 들었습니다. ファラオが完全にもろ手を挙げて降伏します。 사탄을 의미합니다. 사탄이 완전히 エ 깨졌습니다. ジプトやファラオは悪魔を意味しています。悪魔の力が完全に打ち砕かれたということです。 그래서 출애굽 사건은 바로 마귀에서 구원받은 사건이에요. ですからこの出エジプトの出来事は悪魔からの完全な解放です。 그리고 이제 가나안 땅에 갔어요. そしていよいよカナの地に行きました。 그래서 하나님과 예배드리기 위해서 피가 필요했어요. 神様と礼拝するためには生贄の血が必要です。 구원받은 사람에게 필요한 겁니다. 救われた者に必要な恵みです。 하나님과의 교제를 위해서. 神様との交わりのために 우리가 예수님께서 십자가에 피를 죽으심으로 모든 죄가 다 용서받았습니다. ですが私たちの場合イエス・キリストがご自分の血を流されることで全ての罪を許してくださいました。 뭐 완전히 구원받았어요, 우리는. 私たちは完全に救われました。 그런데 만약에 우리가 마귀에게 또 져서 죄를 졌을 경우는 그것 때문에 지옥 가는 건 아니지만 하나님과 교제하는데 그것을 주님 내가 용서해 주십시오. 내가 회개할 때 주님은 100번이라도 용서해 で 주십니다. すが私たちが救われた後も知らず知らずのうちに罪を犯してしまうことがあります。その時に犯した罪によって地獄に行ってしまうということはありませんが、神様との円満な交わりのためにその都度神様に罪を言い表して告白する時に神様は惜しみなく許してくださいます。 레위기서는 구원받은 이스라엘 백성들이 하나님과 교제하기 위해서 필요한 방법이었습니다. レビ記というのはすでに救われた神様の子供たちが神様との全く交わりのために必要なことを書き示したものです。 우리가 하나님 죄를 지었을 때 주님 오늘 용서해 주세요. 그러면 주님은 흘린 피로 다 용서해 주셨고 또 용서해 주십니다. 私たちが神様に対して罪を犯してしまったとき、それを覆い隠して逃げるのではなく、神様に言い表すときに、神様は豊かにイエス・キリストの血潮を持って許してくださいます。 십자가에서 흘린 피로 다 용서해 주십니다. 十字架で流したその血によって全て許してくださいます。 그래서 피 흘림이 없은즉 죄 사함이 없느니라. ですから命として贖いをするのは血である。 그래서 다 피를 흘려서 다 죄를 용서해 주셨어요. イエス・キリストが十字架で血を流すことで私たちの罪を永遠に贖ってくださいまし 그래서 た。 요한복음 19장 30절에 십자가에 달리시고 다 이루었다. ですからイエス様はヨハネ19章30節で十字架にかけられた後完了したと言われました。 뭐 완전히 구원 끝냈다. 完全に私たちの救いを完了した。 약속하신 대로 내가 그리스도로 오셔서 사탄의 머리를 깨뜨리고 모든 죄를 용서했다. イエス様は約束した通り神の子としてキリストとして来られ悪魔の頭を踏み砕き私たちのすべての罪を許したということです。 그걸 믿는 것이 구원이에요. このことを信じることが救いです。 유일한 해답이에요. これは唯一の回答 그걸 です。 믿어가지고 안 바뀌는 사람이 없어요. この福音を信じるとき変わらないものはありません。 마귀에서 해방됐는데 悪魔から解放されましたから 모든 죄가 す 용서받았는데 べての罪が許されましたから 하나님이 성령 예수님이 들어오셨는데 今もイエス様が聖霊として共におられますから 오늘도 그 우리 나와 장로님이 지난주에 이 골든 위크 때문에 그 기후에서 예배를 드리고 왔다고 그래요. 先週はゴールデンウィークでしたので縄長老がご実家の岐阜県で礼拝をしてきましたとおっしゃっていました。 장모님이 똑똑하신 분인데 좀처럼 예수를 안 믿는 분이었어요. 義理の両親がとても素晴らしい方なんですがなかなかイエス様を信じてくれないと。 장모님이 義理のお母様ですね。 근데 파키스탄 병이 걸렸어요. ですがパーキンソン病になってしまわれました。 그래서 이제 예수님을 영접했는데 そのような病の中でお母様がイエス様を受け入れたとのことです。 점점 건강해져 지금 등산한다고. ですが不思議なことにどんどん健康になって今登山をなさっているとのことです。 아니 교회도 한번 저기 오지도 않는 친구는 암 말기였는 내수 믿고 치유됐어요. またあるご友人はイエス様を信じてまだ教会に来ることもなさっていないんですががんの末期から治りました。 그래서 내가 야 나와 장로님은 참 예수님 영접만 시켜도 병을 잘 고치네. それで縄長老は本当に癒しの方でイエス様を受け入れさせるだけでその人を癒しますねと申し上げました。 또 아까 일부에 전에는 일부에 끝나고 나서는 또 그 권사님이 와가지고 자기 딸보다도 한 살 어린 아이가 집에 놀러 왔는데 초등학교 3학년 때 また、今日の一部礼拝の後には看守さんがいらっしゃって自分の娘よりも1個下の子供が小学校3年生の時に家に遊びに来たんですが 근데 보니까 이상하더래요. 様子を見ると何かおかしいと感じたそうです。 그리고 이제 예수님 전하니까 눈이 완전히
그 신눈만 있고 완전히 막 쉽게 말해서 악령에 들어가서 발작을 하더래요. そこでイエス様の話をしたら、急にその子が白目を向いて、つまり悪霊に疲れて暴れ出すわけです。 이제 초등학교 3학년인데 まだ小学校3年生なの 그래서 に、 3장 15절 계속 얘기했대요. そこで創世記3章15節をずっと話したそうです。 근데 얘가 팍 이게 뭐가 떠난 것처럼 해서 애가 바뀌더래요. そうしたら、もう暴れていた子が、何かがもうふっとこう、つきものが落ちるような感じがして、元通りに戻ったとのことでし 그게 た。 10년 전의 얘기인데 もう10年前のことです 그 が、 사진을 찍었어요. 그 애가 왔던 그 모습을. それで、その時の様子を写真に撮っておいていたそうです。 야, 정말 그러니까 그렇게 다 정리를 했더라니까요. そして、こういったことがあったということをすべて記録されていました。 예수님이 내가 믿는데 마귀가 분명히 떠났어요. このような証の通り、イエス様を信じるということは、悪魔が完全に打ち砕かれたということですので、必ず変化が起こります。 마귀의 종이 있는데 이제는 하나님 자녀가 됐단 말이에요. 悪魔の奴隷から神様の子供に変わったからです。 지옥 가야 할 인생이 지옥의 배경 속에 살던 우리가 인생이 천국 배경 하나님 자녀가 됐어요. 地獄の背景で、地獄に行くべき人生が天国の背景、神様の子供の身分に変わったからです。 이것은요 엄청난 어마어마한 것입니다. ですからこれはものすごい変化であり、ものすごい祝福です。 그런 사람이 많이 있는 나라 정말 엄청난 축복이죠. そのように変化した人々がたくさんいる国は祝福された国でしょう。 우리가 이제 인도나 파키스탄 선교하는데요. 정말 사람들이 파키스탄 사람이나 인도 사람들이랑 다 머리가 똑똑한 사람들입니다. 今私たちがインドやパキスタンでも宣教をしていますが、インドの方々もパキスタンの方々もとても賢い人たちです。 전부 다 원자폭탄 다 가지고 있어요. インドもパキスタンもどちらも原子力、原爆を持っています。 근데 얼마나 못 사느냐. どちらも核兵器を持っているぐらい優秀ですが、でも今どんなに貧しく苦しいでしょうか。 파키스탄의 장관 월급이 33만 5천 엔이래요. パキスタンの場合は長官の月給が3万5千円です。 그러니까 만행 정도 생활하는 사람은 대부분이 월급이. ですから一般の国民はもう月給が1万円くらいの人がほとんどであるわけです。 이게 사실이라니까요. それが今の現実です。 인도도요. 힌두교 믿는 사람 있는デ는 진짜 어렵습니다. インドもヒンドゥー教の人々の地域は本当に貧しい地域です。 머리가 똑똑합니다. 인도 사람들. インドの方々とても優秀で賢いです。 마귀 종이니까 어쩔 수 없다니까. ですが悪魔の奴隷で悪魔に縛られているのでどうしようもありません。 열심히 모슬림 믿고 열심히 힌두교 믿는데 마귀 종로를 하니까 어쩔 수 없이 병이 많고요. 熱心にイスラム教を信じて熱心にヒンドゥー教を信じているんですが、悪魔の奴隷なのでますます滅ぶしかありません。 재앙, 전쟁 얼마나 많은지 몰라요. 災いや今は戦争、どれほど多くの危機が来ているでしょうか。 불교 열심히 믿는 나라 보세요. 진짜 문제 많아요. 仏教を一生懸命信じる国を見てください。国の災いがあります。 유일하게 불교를 2000년 믿는 나라가 한 군데가 있는데 스리랑카입니다. 仏教を2000年間信じ続けている国がスリランカです。 1500년 동안 인도한테 계속 침략당했어요. その結果1500年にわたってスリランカはずっとインドの侵略にさらされてきました。 인도의 반절 북쪽 지방은 다 인도 사람들이 지금 삽니다. 今スリランカの北半分はほとんどインド人が住んでいます。 그러니까 인도 남쪽 타미르 말을 해요. インドの南部のタミル語を使う人使ってい 또 ます。 남쪽은 스리랑카 싱카라 말을 합니다. そしてスリランカの南部の人たちだけがスリランカ固有の言葉を使っていま 서로 す。 막 싸워버렸죠. そしてこのように国土で割れていますから争いが起きるわけです。 나머지 500년 동안은 포르투갈, 네덜란드, 영국에 또 식민지였어요. また後の500年間はイギリスやポルトガル、またオランダの植民地になってきました。 2000년 동안 불교 믿어가지고 2000년 동안 그 침략과 식민지로 했다니까요. 2000年間仏教を信じて2000年間侵略と植民地になってきたわけです。 그 원인이 왜 그런지를 모르죠. ですがスリランカの人々はそのような苦しみの原因が分かりません。 마귀 종로를 하면 종이 되니까 열심히 종로를 할수록 문제가 온다. 悪魔の奴隷ですので一生懸命な生き方が悪魔の奴隷としての熱心な生き方です。ですからますます苦しくなるしかありません。 미국도 옛날에는 정말 잘 믿고 전도까지 선교까지 하는 나라가 미국 가면은 천국이라고. 어제도 어떤 분이 왔는데 자기 대학 졸업해서 미국을 가는
가고 싶었는서 갔다는 것이요. アメリカもかつて伝道宣教をしていた時にはまさに黄金の国でした。以前大学を卒業してからアメリカに渡っていたという方の話を聞きましたが、 자기가 미국에서 6개월 있다 보니까 다 친구들도 야 진짜 부럽다 그렇게 얘기해요. アメリカで6ヶ月の生活をして帰ってきたところ、もう周りからもアメリカに行くなんてとみんなに羨まれたと。 근데 6개월 동안 있는 동안에 이 월급이 그 당시 일본 자기 처음 받은 월급이 일본 돈 10,000엔이었대요. ですがその時代、その日本では初任給が1万円の時代でした。 그런데 거기 6개월 동안 갔다 오는데 36만 원 썼대요. ですがアメリカにいる間36万円を6ヶ月で使ったと。 3년 반 동안 월급을 이제 들은 거죠. つまり日本での3年半分の給料がもうかかったわけです。 그만큼 미국이 정말 수준이 높았던 つ 거죠. まりそれぐらいにアメリカの方が物価もまた給与水準も高かったということです。 근데 지금은 어때요? ですが今のアメリカはどうでしょうか。 정말 미국 뭐 마약 환자로 형편없습니다. 그러니까 너무 못 살고 힘드니까 그 막 억지로 지금 무역 전쟁을 하려고 하는 거죠. 薬物依存やまた内紛で様々な葛藤を抱えています。そして今どんどんアメリカが凋落していくので、それを何とか回復させようと関税戦争を始めているわけです。 아메리카 문제는 다시 복음이 회복되는 것이에요. アメリカの問題を解決するためには再び福音を回復しなければなりません。 일본의 문제도 유일한 문제는 그리스도를 회복하는 것입니다. 日本の唯一な答えもキリストを回復することです。 그것을 교회만 알고 있죠. これが本当の答えだということは教会しか知りません。 그러니까 이 우리가 예수를 믿는데도 왜 뭐 때문에 살아야 할까, 무엇을 위해 살아야 할까 모르는 사람들이 너무 많아요. イエス様を信じていながらも何のために生きるべきか、何が一番大事かわからない方が多いです。 하나님의 자녀인데도 마귀의 종이 아닌데도 마귀의 종처럼 사는 사람도 많아요. 神様の子供になってもはや悪魔の奴隷ではないのに、そのことを知らず以前と同じように悪魔の奴隷のように生きている人たちもいます。 그래서 우리가 오늘 말씀을 통해서 답을 얻어야 합니다. ですから私たちは今日の御言葉を通して回答を得なければなりません。 유일한 이 삶. 私たちが唯一の生活を、唯一の生き方をしようということで 그게 す。 전도자의 삶입니다. どんな生き方か、伝道者の生活です。 자, 사도행전 17장 1절. 使徒の働き17章1節です。 그들이 아볼로와 암볼리아로 다녀가 데살로니가에 이르니. 彼らはアムピポリスとアポロニアを通ってテサロニケへ行った。 그게 누가를 제외한 바울과 디모데와 실라를 말합니다. ここに向かったのはルカを除くパウロとシラスとテモテの3人です。 지금 누가는 저 빌립보에서 지금 남아서 제자를 양육하고 있습니다. ルカは以前に滞在していたピリポに残って弟子を養育しているところです。 이 사람들은 전도자들입니다. この3人は伝道者でした。 선교사들이에요. 宣教師です。 완전히 이 복음 유일한 해답인 복음을 전 세계에 알리는 거기에 올인했던 것입니다. 唯一の問題が何かを知り、それを解決するこの唯一の答えであるイエス・キリストを伝えるために生きている人たちです。 얼마나 이 선교 전도가 행복인지 우리가 처음에 미국 사람들이 한국에 선교사로 올 때 한국에 오면 6개월 안에 죽고 가족 한 명이 또 10년 이상 선교하려면 반대 죽는다. 그거 알고도 막 오는 거예요. この伝道宣教がどれほどの素晴らしい祝福か彼らは知っていました。昔のアメリカの宣教師たちもそうでした。韓国やアジアなどの宣教地の劣悪な環境に行けば6ヶ月以内に家族のうちの1人は死ぬと分かっていながらも喜んで志願した。それはその祝福を知っていたからです。 바울팀도 가면 고난이 있고 핍박이 있다는 걸 알고 있었습니다. パウロチームも宣教地に行けば迫害があり苦難があることを知っていました。 근데 그들에게 문제가 되지 않았어요. ですがそれが彼らには問題になりませんでした。 진짜 유일한 해답을 알려줘서 그 사람들 유일한 문제, 고통에서 지옥 문제, 저주 문제, 이 사탄 문제, 죄 문제, 지옥 문제를 해결하는 유일한 길이 그리스도라는 걸 알기 때문에. なぜなら彼らが囚われているこの唯一の問題、悪魔の問題、罪の問題、地獄の問題から解放することができるのは唯一の答えであるキリストしかないということを知っていたからです。 정말 우리 교육자는 저를 비롯해서 우리 교육자는 그게 완전히 올인해야 합니다. 私をはじめとする教職者はこのことに完全に応援しなければなりません。 제가 이렇게 이제 일본 30년 하면서 그러니까 어떤 목사가 선교사가 올인하지 않고 정말 모든 일을 걸지 않고 적당히 오히려
반대로 하면은 나중에 문제가 더 많이 와요. 私も日本選挙をして30年になりますが、この30年の経験で分かることは、こういった牧師、宣教師はこの福音を伝えることにオールインしなければならず、そうではなく適度にほどほどにするだけではむしろ問題が起きてしまうということが分かりました。 아니 목사, 선교사는 이런 생명을 걸어야 하는 거 牧 아니겠어요? 師と宣教師であれば命をかけなければならないでしょう。 근데 반대로 하려고 하면은요 더 무한 문제가 옵니다. ですが、そうではなくほどほどにとどめようとすると、むしろもっと問題が起きてしまいます。 세계 문제는 그 문제예요. 世界の問題がある意味この問題でしょう。 목사나 선교사가 복음을 정확히 알고 복음을 정확히 전달하는 것이고 牧師と宣教師の使命は福音を正確に知って正確に語ることであり、 그게 정말 바울팀과 같이 パウロチームのように 또 옛날 선교사들 같이 뭐 생명 거는 것이죠. 昔の宣教師たちのようにそこに命をかけることです。 근데 행복해요 그게. ですが、この生き方こそが幸せです。 나는 정말 이거 행복하니까 하는 거라니까. 幸せだからこそできます。 그 하나님 주시는 축복이 말할 수 없습니다. この時に与えられる神様の祝福は言い表せません。 예. 그래서 저는 이제 한 30년 가까이 했는데 이제 앞으로 몇 년 남을지 모르지만은 어떻게 하면은 더 생명을 걸까 그거 좀 기도하고 있습니다. これまで30年を走ってきて、あと残り何年になるかは分かりませんが、残りの歩みも命をかけて走り続けたいと、そのように考えて願っています。 아츠다 진구 앞에 선교센터를 만들어서 정말 일본이 선교대국이 없어서 それでこの度は熱田神宮の前に宣教センターを建てて、名古屋が日本が宣教大国になりますように。 그래서 정말 감사하게도 인도 우리 목사님도 왔지만은 파키스탄 목사도 일본에 와서 같이 선교하고 싶다고 그래요. 感謝なことに、今週インドから牧師が来ていますが、パキスタンの牧師も一緒に宣教したいと言ってくれています。 전에는 당신 나라 가서 선교하지 왜 오냐 하는데 지금 이제 오라고 그랬어요. 以前はパキスタンであなたの国で伝道しなさいと断っていたんですが、この度は日本に来なさいと言いました。 와서 같이 죽자. 来て一緒に命をかけましょうと。 전 세계 가서 全世界に行って。 우리 교회는 대단한 교회예요. このように福音宣教協会は素晴らしい教会です。 그 나이지리아 목사님도 계시지. ナイジェリアの牧師もいらっしゃいます。 아무튼 일본이 정말 세계 복음하는 나라가 될 줄 믿습니다. 今いろんな国々を宣教しています。さらには日本が世界宣教をする国になることを信じます。 우리 교회에 있는 나라들 다 그렇게 될 줄 믿습니다. また今福音宣教協会にいらっしゃる外国の皆様の国においてもこの宣教国家の祝福が与えられることを信じます。 그다음에 4절에 보면은 그 중에 어떤 사람 곧 경건한 헬라인의 큰 무리와 적지 않는 교부인들도 권한을 받고 바울과 신라를 따르나. 17章の4節を見ると、そのように伝道したところ、彼らのうちの幾人かはよく分かって、パウロとシラスに従った。また、他に神を敬うギリシャ人が大勢おり、貴婦人たちも少なくなかった。 그 예수 믿으면 핍박을 당할 수도 있는데도 이게 맞다, 이게 사실이다, 이게 정말 진짜다, 이게 구원이다 라고 믿는 사람 적지 않았어요. イエス様を信じたら迫害されることが分かっていながらも、このイエス様こそが確かに唯一の答えだ、このイエス様こそが誠の救いだと信じる人たちが少なくなかったわけです。 믿고 끝난 것이 따라왔다 이거죠. 바울과 信 신라를. じて終わりではなく、パウロとシラスに従ったとまで書いてあります。 바울과 신라를 따라가면 핍박도 받고 동네에서 이 따돌림 받을 수도 있는 パウ 시대였어요. ロとシラスに従っていったら村八分にされてしまったり迫害されてしまう、そういうことが分かっている時代です。 그러나 이 사실이기 때문에 진리이기 때문에 しかしこのキリストが唯一の答えだから、 이게 여기에 정말 생명 가치가 있으니까. ここに命をかける価値を見出したわけです。 그래서 우리는 제자라는 것은 그리스도를 따라가고 그리스도를 전하는 전도자를 따라가는 게 제자입니다. ですから弟子というのはキリストに従っていき伝道者に従っていくものです。 여러분 정말 예배 드리면서 그리스도를 따라가는 제자가 되기를 주의 이름으로 皆 축복합니다. さんもこの礼拝を通してキリストに従っていく弟子になることを願います。 복음 따라가는 거예요. 福音に従っていくこと、 전도 생교를 위해서 하는 거예요. 伝道宣教に従ってそのために生きること。 세 번째로 9절에 보면은 そして9節を見ましょう。 야손과 그 나머지 사람들에게 보석금을 받고 놓아주니라. 彼らはヤソンとその他の者たちから保証金を取った上で釈放した。 야손은 어떤 사람이었냐면은 바울을 찾으려고 보니까 바울이 없으니까 대신 야손이 가장 열심으로 가장 선두로 이 바울을 따르니까 바울은 놓쳤고 대신에 야손을 잡아가지고 감옥에 집어넣었어요. ヤソンとは誰かというと、このテサロニケで建てられた弟子です。ユダヤ人たちはパウロを逮捕したいと思ったのですが、パウロは見つからず、このパウロを一番熱心に支えていたヤソンを代わりに逮捕しました。
야손이 보수금을 내고 나온 거예요. そこでヤソンが保証金を支払って釈放されたわけです。 다시 말해서 복음을 위해서 손해보는 거죠. つまり福音のためにあえて自ら損をしました。 그게 제자입니다. これが弟子です。 그래서 24시간 그리스도를 위해서, 24時キリストのため 교회를 に、 위해서 教会のために、 그런 제자가 있을 때 전도운동이 일어나고 교회가 부흥이 됩니다. そのような弟子が立つときに伝道運動が起こり、教会がリバイバルします。 그래서 정말 우리 교회는 그런 중직자들이 많이 있어요. 福音宣教協会はヤソンのような住職者の皆様がたくさんいらっしゃいます。 우리 교회 보고는요, 사람들이 정말 힘 있고 열정이 있다. 当教会にご訪問なさる他の教会の方々がみんな福音宣教協会は本当に情熱的で力強いですねとおっしゃいます。 24시간 정말 그리스도를 위해 따라가겠다. 24時キリストに従っていく皆様がいるからです。 일본 전도 선교하겠다. 日 교회를 本も 위해서. 伝道し、日本から世界を宣教します。教会に従っていきます。 야손 같은 제자가 일어나게 된 걸 감사합니다. このようなヤソンのような弟子の皆様がいること、本当に感謝します。 여기 같이 교회들이 목사님도 없는데 중직자들이 그렇게 책임지고 야손 같이 하는 분들이 우리 교회 많이 있어요. また各地教会におかれましては、担当の牧師がいないにもかかわらず、住職者が中心になってヤソンのような働きをされています。 우리 24시, 24시 제자예요. 24時、これが24時弟子です。 우리 24시간 하는 12제자, 12적인 우리 교회는 이미 15교회까지 있어요. 15개. 今、24時伝道する12の弟子、12の教会と言われていますが、すでに私たちは15の地教会があります。 해외에 4개가 있어요. 海外にも4つの地教会があります。 이미 하나님이 응답해 주시고 있어요. すでに神様が私たちに答えてくださいまし 주님, た。 정말 일본의 재앙을 막는 교회가 되게 앞서서. そしてこれ今後は私たちが日本の災いを止める教会になりますよう 이노혜 に。 장로님 같은 경우는 그 행복하니까 그 하마마츠 버리고 가서 그 가고 싶어가지고 행복은 그 행복이에요. 例えば井上長老の場合は浜松教会の中心となり、さらに鹿児島にも行かれて、鹿児島で教会を建てておられる、この弟子の生き方を幸せに感じていらっしゃるからです。 군대 은퇴하고 직업 군인으로 은퇴하고 낚시질이나 하고 인생을 보내려고 했는데 얼마나 좋은 일입니까? 自衛隊を引退されて、あとは釣りをしながらのんびり余生を送る、そのような計画をされていたそうですが、今は弟子として本当に実りのある生活をしておられます。 이 정말 행복한 거예요. 本当にこの弟子の生き方が幸せな生き方だからです。 왜? 예수님 대신에 사는 것이죠. なぜなら、これはイエス様の代わりに生きる生き方だから 예수님 です。 하나님이에요. イエス様は神様でしょう。 하나님 대신에 우리가 하나님의 일을 하는 神 거예요. 様の代わりに私たちが働きをしている 그 という 축복을 ことで 우리에게 す。 주셨어요. この祝福を与えてください 우리 ました。 베드로전서 2장 9절이에요. 第一ペテロ2章9節です。 그러나 너희는 택하신 족속이요 しかしあなた方は選ばれた種族、 왕 같은 제사장들이요 王である祭司、 거룩한 나라요 聖なる国民、 그의 소유가 된 백성이니 神の所有とされた民です。 인 너희를 어두운 데서 불러내어 그 희한 빛에 들어가시게 하시니에 아름다운 덕을 선포하게 하려 하심이라. それはあなた方を闇の中からご自分の驚くべき光の中に招いてくださった方の素晴らしい御業をあなた方が述べ伝えるためなのです。 하나님이 우리를 그렇게 택하셨어요. 神様が私たちを第二者として選んでくださいまし 왕 た。 같은 제사장이란 말은 그리스도 같은 사람이다. 王である祭司というのはキリストの役割をするものということです。 그리스도는 왕으로 오셔서 마귀를 멸하셨습니다. なぜならキリストは王として悪魔の頭を打ち砕いたでしょう。 우리도 우리 속에 들으신 그리스도의 힘으로 함께 그리스도와 함께 예수 이름으로 마귀를 결박하고 마귀를 없애는 물리치는 그런 역할을 합니다. 私たちも私たちのうちにおられるイエス・キリストの権威を持って悪魔を打ち砕く王です。 마귀는 네 중심으로 살아라, 육신적으로 쾌락 중심으로 살아라, 성공 중심으로 살아라 자꾸 유혹을 합니다. 悪魔はそれを忘れて自分中心に生きなさい、自分の快楽のために、自分の成功のために生きなさいと騙します。 무슨 복음을 위해 사느냐, 너 성공을 위해 살고 너 쾌락을 위해 살지. 福音のために生きるなんて、そんなことよりも自分自身のために、自分の快楽や楽しみや自分の成功のために生きるべきだろうと言います。 우리는 하나님 자녀인데도 마귀가 그렇게 자꾸 유혹을 하면 불신자처럼 그렇게 산다니까요. 私たちは神様の子供ですが、このような悪魔の誘惑に騙されてしまうと、未信者のような生き方をしてしまうわけです。 그래서 싸우는 거예요. そこで戦わなければなりません。 마귀와 싸우는 거. 悪魔と戦うこと 마귀는 です。 싸우려면 도망가요. 悪魔は私たちが戦おうとするとき逃げ出しま 또 す。 많은 사람들이 마귀에 잡혀가지고 예수
시달리고 있어요. また多くの人たちが悪魔に囚われたままで苦しんでいます。 예수 이름으로 そこでイエス・キリストの名で、 예수 이름으로 결박받고 イエス・キリストの皆で打ち砕きましょう。 마귀의 종로를 시키는 마귀는 예수 이름으로 마귀 인간을 종로시키는 마귀는 예수 이름으로 떠나갔죠. この人たちを悪魔の奴隷として苦しめている悪魔サタンはイエス・キリストの皆によって打ち砕かれよう。 복음을 모르게 하고 복음을 전하지 못하게 하는 방해하는 마귀는 예수 이름으로 결박받죠. この人たちが福音を知らないようにし、私が福音を伝えられないようにする悪魔サタンはイエス・キリストの皆によって打ち砕かれよう。 모든 문제의 원인 예수 그리스도의 마귀는 예수 이름으로 결박받죠. すべての問題の原因である悪魔サタンはイエス・キリストの皆によって打ち砕かれよう。 우리에게 권세를 주셨어요. 私たちには権威があるからです。 왕의 권세를. 王の権威です。 그다음에 제사장의 권세. そして祭司でもあります。 예배드리고 하나님 섬기는 권세. 神様に礼拝し、神様に仕える権威が与えられています。 얼마나 축복이에요. どれほどの祝福でしょうか。 예배드린다는 것이. 礼拝できるということです。 예배하는 것이 얼마나 복이고 こ 축복. の礼拝がどれほどの祝福で幸いであるか。 주님과 교제하는 것이 얼마나 복이고 말씀 듣고 예배드리고. 主と共にいて、御言葉を聞いて礼拝できるこの幸せを味わいましょう。 또 기도하는 것이 そ 우리 して祈 기도를 る 다 こともでき 들어주시고. ます。私たちが祈るとき、私たちの祈りを神様はすべて聞いてくださいます。 우리는 정말 예배자입니다. 私たちは礼拝者です。 우리 몸을 우리 산제사로 드리는 것이 우리의 삶이에요. 私たちの体を主に受け入れられる清い生きた供え物として捧げることが礼拝です。 그리고 세 번째로 우리는 선지자입니다. そして三つ目に私たちは預言者です。 우리는 이 복음을 전하는 자예요. この驚くべき福音の光を放つものです。 우리 목사들, 목회자들은 정말 이 올인해야 할 가치가 있고. 牧師たちは、教職者たちはこのことにオールインしましょう。 중직자들은 이 복음을 위해서 내가 손해보겠다. 내가 정말 하나님 희생하겠다. 住職者方はこの福音のためならば損もしましょう。こ 얼마나 の 응답이 오는지를 몰랐어요. その弟子になるという思いにどれほどの祝福が伴われるか計り知れません。 예, 그다음에 정말 이 전도자 되기 위해서 여러분들이 훈련받고 따르고 말씀 따라가고 그렇게 승리하길 바랍니다. また一般生徒の皆さんも伝道者になるために御言葉を聞き、祈り、訓練するこのキリストに従っていくことを願います。 그러나 단 이것은 내 힘이 아니라 하나님의 힘으로 그리스도의 힘으로 할 수 있는 で 것입니다. すが、この伝道者の生活は自分の力でできるものではなく、ただ神様の力、聖霊の力によって可能です。 그래서 우리 안에 성령이 오셨습니다. そのために私たちがこの伝道者の生活ができるように聖霊様が今も共におられます。 주님 나에게 성령으로 역사해 주옵소서. そこで主よ、私に聖霊で働いてくださ 하늘 い。 군대를 동원시켜 주옵소서. 天の軍隊を使わせてください。 영적인 힘을 주옵시고 霊的な力をください。 오력을 주셔서 5つの力をください。 정말 왕의 직무를 누리게 하시옵소서. 王の務めを味わいますように。 흑암과 완전히 싸워 승리하게 하옵소서. 悪魔と戦って完全に勝利しますように。 우리가 마귀는 싸우면 승리해요. 悪魔は私たちが戦いさえすれば完全に逃げ出します。 정말 온전히 하나님께 내 삶을 드리게 하옵소서. 神様に私の生活を捧げることができますよう 그게 に。 행복이고 축복이고 응답이고 이런 것을 체험하게 됩니다. これこそが幸せであり、答えであり、祝福であることを共に味わいましょう。 정말 이 복음을 이 유일한 해답 그리스도를 전달하는 하나님 내 삶을 드리게 こ 하옵소서. の唯一な回答、唯一の答え、キリストを述べ伝える唯一の伝道者の生活になりますように。 오늘 이 메시지를 통해서 우리가 완전히 새 힘을 얻고 아무튼 우리 교회가 정말 새로운 힘을 가지고 세계복음화하는 축복이 될 줄 믿습니다. このメッセージを通して新たな力を受けて、新たな日本福音化、世界福音化を成し遂げていく福音宣教協会になることを願います。 기도하겠습니다. お祈りします。 주님 감사합니다. 主よ感謝します。 주님께서 저희들에게 정말 유일한 삶, 전도자의 삶을 살도록 말씀을 주셔서 主 감사합니다. が私たちに他にはない唯一の伝道者の生活を教えてくださいました。 주님 그 일을 하도록 오력을 주시옵시고 この生き方ができるように5つの力をください。 성령의 충만을 주옵소서. 聖霊10万をください。 정말 영적인 힘을 주옵소서. 霊的な力をください。 망대의 힘을 주시옵소서. 櫓の力をください。 스감이 완전히 결박되어지게 暗闇 하옵소서. が完全に打ち砕かれますよう 이 に。 시간에 질병이 완전히 떠나가는 역사가 있게 この時 하옵소서. 間病は完全に逃げ出しますように。 전도자 삶을 사는 충분한 힘을 주옵소서. 伝道者の生き方ができる十分な力をください。 전도자의 여정을 할 수 있도록 힘을 伝 주옵소서. 道者の旅程を歩めるようにしてください。 완벽하게 하나님 이정표를 제자를 세우고 렘을 세우게 하여 주시옵소서. 今後弟子を立てレムナントを立てる完璧な道しるべを私たちに与えてください。 예수 그리스도의 이름으로 기도드렸습니다. イエス・キリストの皆によってお祈りします。 아멘. アーメン。